수연아, 나를 용서하지 마라. 다만 잊지는 말아다오. 어찌 있습니까? 당신은 나의 조국이고 나의 봄이었는데 1938년의 경성은 화려했지만 서러운 도시였습니다. 사이렌 소리가 총성처럼 울리고 일본어 간판 아래 조선의 말은 숨을 죽여야 했던 시절, 사람들은 희망을 말하길 주저했고 내일이 오늘과 다르리라 믿는 것은 사치였습니다. 나 수연에게 경성은 잿빛의 도시였습니다. 서점에서 잉크 냄새를 맡으며 금서로 지정된 시집의 구절을 몰래 필사하는 것이 내 세상의 전부였지요. 조국의 이름도 해방의 꿈도 책 속에 박제된 활자일 뿐이었습니다. 그 남자를 만나기 전까지는 그의 이름은 정우였습니다. 하지만 사람들은 그를 이름 대신 그림자라 불렀습니다. 언제나 어둠 속에 몸을 숨기고 가장 위태로운 곳에 홀연히 나타나 빛을 터뜨리고는 연기처럼 사라지는 사람. 내게 그는 어느 비 내리는 날 서점의 낡은 문을 부서져라 열고 들어온 한 줄기 젖은 바람이었습니다. 뒤쫓는 순사들의 발소리가 멀어질 때까지 우리는 낡은 책장 뒤에 숨어 서로의 거친 숨소리만을 들었습니다. 잉크와 젖은 흙, 그리고 희미한 화약 냄새가 뒤섞인 그의 채취, 그리고 어둠 속에서도 형형하게 빛나던 그의 눈빛. 그 눈에는 내가 책에서만 보았던 시대의 슬픔과 꺼지지 않는 불꽃이 함께 타오르고 있었습니다. 그날 이후 나의 잿빛 세상에 아주 작은 균열이 생기기 시작했습니다. 우리의 만남은 언제나 비밀스러웠습니다. 다동의 찻집 구석 자리에서 혹은 인적 드문 청계천의 다리 밑에서 우리는 약속된 시간, 약속된 장소에서만 잠시 서로의 온기를 확인할 수 있는 운명이었습니다. 그는 내게 조국의 미래를 이야기했습니다. 아이들이 우리말로 된 동요를 마음껏 부르고 청년들이 제 이름으로 된 글을 쓸 수 있는 세상. 그의 목소리는 낮고 단단했지만 그가 그리는 세상의 모습은 눈물겹도록 찬란했습니다. 나는 그가 들려주는 미래를 들으며 처음으로 희망이라는 단어의 색깔이 있음을 알게 되었습니다. 나는 그에게 시를 읽어주었습니다. 억압의 시대에 피어난 연약하지만 강인한 언어들. 그는 내 시를 들으며 우리가 지켜야 할 것이 바로 이런 것들이라고 말했습니다. 총과 칼이 아닌 우리의 정신과 영혼. 우리의 만남은 단순한 연심을 넘어 시대의 어둠 속에서 서로의 불꽃을 확인하는 의식과도 같았습니다. 어느 봄날이었을 겁니다. 모처럼 볕이 좋았던 날, 우리는 덕수궁 돌담길을 아주 잠시 함께 걸었습니다. 그는 내게 작은 나무 비녀 하나를 건넸습니다. 투박하고 볼품없는 비녀였지만 그의 거친 손으로 밤새 깎아 만들었을 시간을 생각하니 심장이 아리도록 저려왔습니다. 이 길이 끝나면, 세상이 바뀌면 그때는 이 비녀를 꽂은 그대와 함께 대낮의 거리를 걷고 싶소. 남들처럼 평범하게. 그의 약속은 나의 유일한 꿈이 되었습니다. 나는 매일 밤 그 비녀를 머리맡에 두고 그가 말한 그날을 그리며 잠이 들었습니다. 하지만 시대는 우리의 작은 꿈을 비웃기라도 하듯 점점 더 거센 파도를 몰고 왔습니다. 동지들이 하나둘 잡혀갔다는 소식이 들려왔습니다. 그의 얼굴엔 그늘이 깊어졌고 우리의 만남은 점점 더 뜸해졌습니다. 찻집에서 마주 앉아 있어도 그는 더 이상 미래를 이야기하지 않았습니다. 그의 눈은 늘 창밖에 어딘가 내가 알 수 없는 어둠을 향해 있었습니다. 그의 침묵이 길어질수록 나의 두려움은 커져만 갔습니다. 나는 그에게 모든 것을 버리고 멀리 떠나자고 애원하고 싶었습니다. 이름 모를 시골의 작은 집을 얻어 그저 해가 뜨고 지는 것을 함께 보는 것만으로도 족하다고. 하지만 차마 입이 떨어지지 않았습니다. 그의 어깨에 조국이라는 이름의 무게가 얼마나 무겁게 얹혀 있는지 알기에, 그의 꿈이 나 하나만의 행복에 갇힐 수 없다는 것을 알기에 나는 그저 그의 마른 손을 잡아주는 것밖에는 할 수 있는 일이 없었습니다. 그의 부재는 익숙해지지 않는 고통이었습니다. 하숙방 창가에 앉아 밤새 그의 그림자를 기다리는 밤들이 계속되었습니다. 창밖을 스치는 모든 발소리에 심장이 내려앉았고 새벽녘의 고요함에 절망했습니다. 혹시 이것이 우리의 마지막은 아닐까? 혹시 어딘가 차가운 감옥에 갇혀 홀로 고통받고 있는 것은 아닐까? 그렇게 피가 마르는 몇 주가 흐른 어느 늦가을 밤, 거짓말처럼 그가 돌아왔습니다. 수척해진 얼굴, 군데군데 찢어진 옷. 그는 나를 보자마자 아무 말 없이 와락 끌어안았습니다. 그의 심장 소리가 내 등 뒤에서 세차게 울렸습니다. 살아있다는 증거. 그것만으로도 나는 감사했습니다.
그날 밤 그는 처음으로 약한 모습을 보였습니다. 먼저 떠나간 동지들의 이름을 하나하나 부르며 괴로워했습니다. 그의 뜨거운 눈물이 내 어깨를 적셨습니다. 나는 그의 등을 쓸어주며 함께 울었습니다. 우리는 알고 있었습니다. 이 짧은 재회가 더 큰 이별의 서막이라는 것을. 그는 내게 낡은 나침반 하나를 쥐어주었습니다. 나는 언제나 북쪽을 가리키는 이 바늘처럼 단 하나의 방향만을 보고 달려왔소. 하지만 수연 당신을 만난 후 내 마음속엔 또 하나의 북쪽이 생겼지. 만약 내가 길을 잃거든 이 나침반이 다시 나를 당신에게로 이끌어줄 거요. 나는 그 나침반을 생명처럼 품었습니다. 그가 가는 길이 아무리 험하고 어두워도 언젠가는 그 바늘 끝이 나를 향해 돌아올 것이라 굳게 믿었습니다. 그리고 운명의 그날이 왔습니다. 1938년의 겨울은 유난히 추웠습니다. 그날따라 밤 공기는 칼날처럼 살을 애는 듯 했습니다. 그는 마지막 인사를 하기 위해 나를 찾아왔습니다. 그의 눈빛은 그 어느 때보다 단단했고 그래서 더 슬펐습니다. 이 길이 돌아올 수 없는 길임을 직감할 수 있었습니다. 나는 아무 말도 할 수 없었습니다. 가지 말라는 말은 그를 모욕하는 것이고 잘 다녀오라는 말은 거짓이 될 터였습니다. 그저 그의 얼굴을, 그의 눈빛을, 그의 숨결을 하나라도 더 내 안에 담으려 애썼습니다. 그는 내 손을 잡고 조용히 말했습니다. 수연아, 나를 용서하지 마라. 내가 그대에게 준 것이라곤 기다림과 불안뿐이었으니 나로 인해 흘려야 했던 그대의 눈물을 내가 어찌 감당하겠나. 그러니 부디 나를 용서하지 마라. 그의 말은 비수처럼 내 가슴에 박혔습니다. 다만 잊지는 말아다오. 이 어둡고 추운 시대에 정우라는 사내가 있었음을, 그 사내가 당신을 마음에 품고 조국을 위해 뜨겁게 살다 갔음을 그것 하나만은 잊지 말아주시오. 눈물이 쉴 새 없이 흘러내렸습니다. 나는 흐느끼며 간신히 대답했습니다. 어찌 있습니까? 어찌 당신을 잊을 수가 있단 말입니까? 당신은 나의 조국이고 나의 봄이었는데 내 세상의 전부였는데. 그는 내 눈물을 닦아주려다 차마 손을 대지 못하고 거두었습니다. 그리고는 품에서 내가 주었던 나무 비녀를 꺼내 내 손에 쥐어주었습니다. 이 봄은 내가 가질 수 없으니 부디 그대가 간직해 주시오. 그것이 마지막이었습니다. 그는 뒤도 돌아보지 않고 어둠 속으로 걸어 들어갔습니다. 나는 차마 그가 사라지는 모습을 볼 수 없어 주저앉아 울기만 했습니다. 그의 발소리가 멀어지고 세상은 다시 정막에 잠겼습니다. 나의 봄은 그렇게 떠나갔습니다. 며칠 뒤 경성을 뒤흔든 큰 폭발 소식이 신문 한 귀퉁이에 실렸습니다. 주모자들은 현장에서 모두 사살되었다는 짤막한 기사. 그 속에 그의 이름은 없었지만 나는 알 수 있었습니다. 그가 경성의 밤하늘에 가장 뜨거운 불꽃으로 피어났다가 한 줌의 재로 사라졌음을. 나는 울지 않았습니다. 그가 남긴 마지막 부탁을 지키기 위해 나는 살아내야만 했습니다. 그의 나침반을 가슴에 품고 그의 비녀를 꽂고 나는 잿빛의 도시를 묵묵히 걸었습니다. 사람들은 내게서 표정을 읽을 수 없다고 했습니다. 슬픔도 기쁨도 없는 그저 살아있는 그림자 같다고. 시간은 흘러 마침내 조국은 빛을 되찾았습니다. 1945년 8월 15일 사람들은 거리로 쏟아져 나와 서로를 부둥켜 안고 목 놓아 울었습니다. 대한독립 만세를 외치는 함성이 경성 하늘을 가득 메웠습니다. 나는 그 함성을 들으며 인파에 휩쓸리지 않은 채 홀로 남산에 올랐습니다. 저 아래 환희에 찬 도시를 내려다보았습니다. 그가 그토록 보고 싶어 했던 풍경. 아이들이 우리말로 된 노래를 부르고 청년들이 태극기를 흔드는 세상. 나는 품속에서 낡은 나무 비녀와 나침반을 꺼냈습니다. 햇빛 아래 비녀는 따스했고 나침반의 바늘은 여전히 흔들림 없이 북쪽을 가리키고 있었습니다. 보고 있습니까, 정우씨? 당신이 그토록 바라던 봄이 왔습니다. 당신 같은 수많은 그림자들이 자신의 몸을 태워 만들어낸 눈부신 봄이 마침내 여기에 왔습니다. 뜨거운 눈물이 뺨을 타고 흘러내렸습니다. 용서하지 말라 했지만 나는 이미 오래전에 그를 용서했습니다. 잊지 말아달라 했지만 나는 단 한순간도 그를 잊은 적이 없었습니다. 그는 내 곁에 없지만 언제나 나와 함께 있었습니다. 내가 걷는 이 땅에, 내가 숨쉬는 이 공기에, 해방된 조국의 모든 풍경 속에 그는 살아 숨쉬고 있었습니다. 나는 이제 늙고 쇠약해져
경성의 화려했던 기억도 희미해져 갑니다. 하지만 내 심장 속에는 여전히 1938년의 그 남자가 살고 있습니다. 어둠 속에서도 빛을 잃지 않았던 그의 눈빛, 조국의 미래를 말하던 그의 단단한 목소리, 그리고 나의 봄이 되어주었던 그의 따스했던 사랑. 그는 경성의 가장 깊은 어둠 속에 몸을 숨겼던 그림자였지만 나에게는 내 인생을 전부 밝혀준 단 하나의 빛이었습니다. 그리고 나는 그의 빛을 영원히 기억하는 그의 그림자로 남아 이 봄을 살아갈 것입니다. 영원히.